అన్ని వీళ్ళు దావత్ విలువకపోయినా కొంచెం గ్యాప్ ఇవ్వండి సార్, ఆకలేస్తోంది. చేపలు పట్టడానికి వస్తే నేను బుగాను పట్టిన అచ్చోసిన అంబుతులో పెరిగే బుర్ర పెరగలేదంటరా బుర్ర తొక్కువేదవా. వెల్కమ్ బ్యాక్ టు పరేషాన్ గంగు యూట్యూబ్ ఛానల్. ఏడిపోతున్నాం ఇవాళ మేము చేపలు పట్టడానికి పోతున్నాము. ఏడికన్నది ఎదులాబాద్ పోతున్నాము. హైదరాబాద్ పోయి సామాన్ ఈమాన్ అన్ని కొనుక్కొని పెద్ద పెద్ద చేపలు పట్టి ఇలా కూర వేసుకొని తింటాం. నేను తినా వీళ్ళు తింటాం. నువ్వేం చూసావు డౌన్లోడ్ చేసుకొని మీరు కూడా పైసలు సంపాదించుకోండి. సో గైస్ చేపలు పట్టడానికి పోతున్నాం. సో ఆడ పోయినాక ఎట్లాంటి చేపలు దొరుకుతాయి, మనం ఎట్లాంటి అంటే దాని గురించి చాలా మెటీరియల్స్ తీసుకోవాలా. మనం ఫస్ట్ ఎర్రలు అనేది అవి పట్టాలా. అవి గంగు పడతాడు, అవే తింటాడు గంగు. లాస్ట్ టైం పోయినప్పుడు కూడా అన్ననే పట్టిండు. కానీ మస్తు జబర్దస్త్ చేపలు దొరికినాయి మాకు. ఇప్పుడైతే ఇంకా పెద్ద పెద్ద ట్రైనింగ్ మొత్తం తీసుకున్న చేపలు ఎట్లా పట్టాలని పట్టేస్తా. నాడు ఆడ పోయినాక చూపిస్తాం. సో మన ఫస్ట్ బర్త్డే అనుకోరు అన్నది. సో పోతూ ఇట్లా కలిసి వద్దాం అనుకున్నా, కానీ వచ్చినందుకు మన బర్త్డే ఉంది. సో అందరు కామెంట్ లో మెన్షన్ చేయండి. ఏమని చెప్పాలి? హ్యాపీ బర్త్డే అన్న. చికెన్, మటన్, అన్నం అన్ని వీళ్ళు దావత్ విలువకపోయినా కొంచెం గ్యాప్ ఇవ్వండి సార్, ఆకలేస్తోంది. గైస్ బర్త్డే దావత్ అయితే నడుస్తుంది అనుకోరి. అండ్ వీళ్ళు మా అన్న వాళ్ళు అంటే మనకు బ్యాక్ సపోర్ట్ అనుకోరి. సో అన్న చెప్పు బర్త్డే అన్నది ఫస్ట్ బర్త్డే అంటే నేను వచ్చిన ఫస్ట్ టైం బర్త్డే చెప్పు. మా ఇంట్లో ఫస్ట్ టైం వచ్చిండు కాబట్టి మా చెప్పు మా చెల్లె పెళ్లి రాలే కాబట్టి ఇప్పుడు వచ్చిండు కాబట్టి ఫస్ట్ బర్త్డేకి ఫస్ట్ టైం వచ్చిండు. ఫస్ట్ టైం నా బర్త్డేకి వచ్చిండు అట్లా అని చెప్పి. అండ్ అన్న వాళ్ళు అందరూ చెప్పు చెప్పు అన్నల పేర్లు. మా అన్న ఆశీష్ అన్న, సందీప్ రెడ్డి అన్న, మా శరత్ అన్న, మా బాలరాజ్ అన్న, మా యూసుఫ్ బాయ్, మిట్టు బాయ్. సో గంగు దావత్ కానీ గంగు వచ్చేసిండు. అందరూ హైదరాబాద్ కి అయితే వచ్చినాం మేము. ఇప్పుడు ఏమేమి తీసుకుంటున్నాం చెప్పు. చేపలు పట్టి కట్టా అన్ని కొనుక్కోవాలి. ఏమేమి ఉన్నాయో కొనుక్కొని ఇక మన వాళ్ళతో లోపల రైట్. ఏమేమి తీసుకున్నావు చేపలు పట్టడానికి? ఏవి గాలాలు ఒక్కొక్కటి ఎన్ని ఉన్నాయి? 1 3 5 ఉన్నాయి. రైట్. ఇవి చేయలా చేపలు పట్టే కట్టియా మళ్ళా పతంగ ఎగరేసే తంగుష్ కాదాం చాలు. యాడి పోయినాక చేపలు పడదాం. రైట్ బాయ్. కమాండ్లకు పోతున్నాం. మెల్ల ప్లీజ్. సరే చెరువు వచ్చేసింది. కనిపిస్తుందా? సో గైస్ లోపల పోయినాక చేపలు పడదాం. వీళ్ళంతా మన టీం, చేపలు పట్టే టీం ఇదంతా మరి. అరే కట్ట దొరికిపోతుంది ఆల్మోస్ట్. మనం చూడంగానే రా అంటే వచ్చేస్తాయి చేపలు. కట్ట దొరికింది. పెద్ద అసలు చెట్లకే నోతున్నాం. మా దారి వచ్చేసిన ఎంత మంది చేపలు పట్టే పిండి. నీకు ఒకటే డైలాగ్ ఇది కట్ చేసేస్తాం మొత్తం. ఎవడు అడిగాడ్రా నిన్ను? ఎవడు అడిగాడ్రా? చెప్పు. ఇగో ఇట్లా రావు చేపలు. మొత్తానికైతే ఇదే చెరువు చేపలంటే కట్టియా. చిన్న చేపనా?
వాళ్ళంతా లైన్లో నుంచి పాపం ఒక్కళ్ళకి కూడా దొరుకుతలే చేప. అరే గుర్తున్నట్టుందిగా నా చేప. అరే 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 पूरा मच्छर ले दाना क्यों जी लग गया नहीं वजन दाना वजन है जी बहुत है कतिल बने सामने वे माना पतंग एगरेस हां ఈ చేపలు పట్టడానికి కోసే బుగ అయితే పట్టినా బుగ పట్టినారు. అరే నేను చేపలు కాదు, ఇగో బాబు, ఇగో చేపలు పట్టడానికి వస్తే నేను బుగను పట్టినా. అచ్చోసిన అంబుతులో పెరిగే బుర్ర పెరగలేదంటరా బుర్ర తొక్కువేదవా. ఎందుకు ప్రాణం ఉండదా దానికి? వదిలేసాను అప్పుడు ఆకు పోతలే ఆడితే ఎట్లుంటది? నీ జట్టు పట్టుకోవాలి. పోతలే అలా. ఇగో ఈయనే దొరికేది. ఇగో ఎట్లా పడతా? అరే బాబు బాబు ఎక్కల గుడ్డు పలుకుతుంది. చూసి ఏమైంది పట్టణం రాలేదా? ఇప్పుడే కాలం వాడు గాలం వేసుడే కానీ చేపలు పట్టలేదు. ఎందుకు నీకు పట్టనికి రాదు? లాస్ట్ టైం వచ్చినప్పుడు పట్టినాం. చూడు నాకు చూడు, నీకన్నా నాకు పెద్ద చేప వస్తుంది ఇప్పుడు వస్తే నీకే మ్యాగ్నెట్ పెట్టిన చేపలు. అరే అది లేదా అంత దూరం అరే అది ఈయన ఉందా అది? ఇగో వీడికి వచ్చింది అటు. అరే పడ్డదరా బాబు, గుంచురా గుంచురా బాబు. మరి అంత అనుకుంటున్నా. ఈత పిడి తీసుకునే రొట్టెలు చెప్పి పోరా, మనుషులు రొట్టెలు అన్నీ వస్తాయి. మేము తెచ్చింది అది అదే మనుషులు రొట్టెలు వస్తాయి. దొరికే సమయం పక్క దొరుకుతాయి కానీ కింద వెయిట్ లేదు దానికి. కానీ ఉడాది మాటలాగా ఏమైందానా అటకే కచరాయా कचरा अरे వదిలానా అరే వెళ్ళిపోయింది. ఏ పోయింది, దారం పోయింది. अरे थोड़ा सभी भाई दियो, मैं आटा लगा लाइट ऊपर आटा लगा. अरे आटा लगा, रुको जी. निकल निकल. अरे इन्हें वेट को नीचे चल रहा है भाई. खतर बनते